জীবনটা আমাদের খুব ছোট, তাই না? আজকে আছি, কালকে নেই। সারা সপ্তাহ, সারা জীবন শুধু টাকার পেছনে দৌড়লে হবে? খুব বিরক্ত লাগছিল, তাই আমি একাই চলে গিয়েছিলাম। কোথায় বলো তো? दाढ़ी पे जो हाथ फेरे सारी दुनिया हिले। हे, प्यार करने की बात हो तो झुककर भी अपने नजरों में पुष्पा झुकेगा नहीं। तेरे संग फोटो खिंचवाना, इधर उधर ना हाथ लगाना।